หาความสุขภายใน ตี้ประเสริฐกว่าก๋านได้ครอบครองสมบัติ เหมือนเรื่องราวตี้จะเล่าหื้อญาติโยมตังหลายได้ฟัง มีพญาเจ้าเมืององค์นึ่งจื้อว่ามคะเทวะ พญาเจ้าเมืองพระองค์นี้อยู่ในเมืองมิถิลานคร พญาเจ้าเมืองมคะเทวะ เปิ้นก็ปกครองไพร่ฟ้าประชาราษฎร์ด้วยทศพิธราชธรรม อุปถัมภ์บำรุงสมณะจีพราหมณ์ ขจัดทุกข์บำรุงสุขหื้อทุกคนตี้เข้ามาเปิ้งบรมโพธิสมภาร ก็เยียะหื้อฝนตกต้องต๋ามฤดูกาล ทั่วแว่นแคว้นของพระองค์ก็บ่มีโจ๋รผู้ฮ้าย กู้คนก็ผ่อกั๋นเหมือนญาติ กู้คนมีเมตต๋าต่อกั๋น สมัยนั้นก็เลยบ่มีตำรวจ บ่มีทหารเนาะ บ่มีคอกไว้ขังคนบ่ดี บ่มีโจ๋ร บ่มีข้าศึกศัตรู๋ เพราะว่ากู้คนผ่อกั๋นเป๋นญาติปี้น้อง มีเมตต๋าต่อกั๋น พระเจ้ามคะเทวะก็ครองราชสมบัติหลายปี๋ ก็ยังบ่แก่ พระวรกายสมบูรณ์แข็งแรง แต่พระองค์ก็บ่ได้ประมาทในก๋านดำเนินจีวิต สั่งหื้อช่างกระบก ช่างกระบกก็หมายเถิงช่างตัดผม ก็คือช่างตัดผมประจ๋ำพระองค์นั้น บอกว่าช่างตัดผม ถ้าหันผมหงอกขึ้นมาบนหัวสักเส้นนึ่ง ถ้าหันหงอกก็ใค่ใจ๋บอกหื้อกำ จ๋นกระทั่งเวลาผ่านไปหลายปี๋ ปรากฏว่าผมของพญาเจ้าเมืองหงอกขึ้นมาเส้นแรกปรากฏขึ้น ช่างตัดผม หรือว่าช่างกระบก ก็กราบทูลพญาเจ้าเมือง คือพระเจ้ามคะเทวะ ว่าบ่าเดี่ยวนี้หันแล้ว ผมของพระองค์หงอกมานึ่งเส้นแล้ว แล้วก็ใจ๊แหนบเนี่ย ตึ๊ดเอา ถอนเอาผมหรือว่าพระเกศาเนี่ย ถอนอย่างระมัดระวัง แล้วก็มาวางบนฝ่าพระหัตถ์ของพระเจ้ามคะเทวะ พญาเจ้าเมืองทอดพระเนตรหันหงอกตั๋วเก่า ก็สลดพระทัยสลดใจ๋ ในความเสื่อมของสังขารร่างกาย ก็เลยตัดสินใจ๋ ออกผนวชบวชแสวงหาโมกขธรรม ทรงพระราชทานรางวัลหื้อช่างกระบก แล้วก็หื้อโอวาทกับพระโอรส บอกว่า ลูกฮักเอ๋ย ผมหงอกเส้นนี้ เหมือนเตวทูตมาเยือนอยู่ตรงหน้าของป้อ ป้อได้ฮับความสุขจากก๋านได้ครองราชสมบัติเวลานักปอแล้ว เถิงเวลาตี้ป้อจะต้องแสวงหาความสุขภายใน ต่อนี้ไปลูกจ๋งปกครองแผ่นดินแตนป้อเน่อ แล้วถ้าเมื่อใดลูกหันผมหงอกเส้นแรกบนหัว ก็หื้อลูกพิจารณาแบบป้อนี้ สละสมบัติออกบวช แล้วตั้งใจ๋ปฏิบัติธรรมเน่อลูกเน่อ จากนั้นพระองค์ก็สละราชสมบัติออกผนวชบวชเป๋นฤๅษี ประทับอยู่ตี้ป่าหิมพานต์ ต้านก็ได้ใจ๊เวลาตี้เมินนานผ่านไป หมั่นประพฤติในก๋านเจริญสมาธิภาวนา มีผักผลไม้เป๋นอาหาร มีเพียงผ้าบ่กี่ชิ้นในก๋านตี้จะปกปิดร่างกาย มีความเป๋นอิสระเสรี บ่มีเครื่องกังวลใจ๋ ปฏิบัติไปจ๋นใจ๋หยุดนิ่ง แล้วก็แผ่ขยาย ใจ๋นี่ก็เต๋มเปี่ยมไปด้วยความสุขความบริสุทธิ์ แผ่ความเมตต๋าปรารถนาดีออกไปทั่วทุกทิศทุกทาง บ่ว่าทิศใดแวดตั๋วเบื้องบนเบื้องล่าง เจริญเมตต๋าพรหมวิหารธรรมแผ่ออกไปเป๋นอัปปมัญญา ก็คือว่าบ่มีตี้สุด บ่มีตี้ประมาณ จ๋นหมดอายุขัย เสี้ยงไป เปิ้นก็ไปเกิดในพรหมโลก พระเจ้ามคเทวะมีอายุยืนยาว ช่วงเวลาตี้เปิ้นเป๋นพระกุมารเนี่ย 84,000 ปี๋ เป๋นอุปราชแถม 84,000 ปี๋ ครองราชย์แถม 84,000 ปี๋ จ๋นสุดท้ายได้บวชเป๋นฤๅษีแถม 84,000 ปี๋ พญาเจ้าเมืององค์ต่อๆ มาก็อย่างเดียวกั๋น ต่างก็ออกบวชเป๋นฤๅษี เมื่อหันเกศาหงอก เมื่อหันผมหงอกมานึ่งเส้นก็สละบวช ปฏิบัติกั๋นต๋ามแนวนี้ ต๋ามฮอยแห่งพระเจ้ามคเทวะ ก่อนตี้พญาเจ้าเมืองแต่ละองค์จะออกผนวชบวช ต่างก็ประทานโอวาทสำคัญไว้หื้อลูกครองราชย์โดยธรรม เมื่อลูกหันเส้นผมหงอกบนหัวก็หื้อสละสมบัติ ก็กล่าวอย่างอี้ แต่ละองค์ละองค์ก็กล่าวอย่างอี้ ข้อวัตรปฏิบัตินั้นก็มีก๋านสืบทอดยาวนานเถิง 84,000 รัชกาล ยุคสมัยนั้นนี่ญาติโยมตังหลาย ม่อนฮกก็เลยว่างล้างไปเลย เพราะคนปฏิบัติธรรมนะ คนไปเกิดพรหมโลกกั๋น หรืออย่างน้อยก็เกิดในสุคติสวรรค์ มากมายนับบ่ถ้วน ท่านผู้ฟังญาติโยม นับว่าเป๋นตี้อัศจรรย์ว่าคนสมัยก่อนเนี่ย เปิ้นจะปากั๋นทำความดีกั๋นโดยทั่วไป โดยตี้มีเนติแบบอย่าง โดยตี้มีผู้นำทำต๋นเป๋นแบบอย่างตี้ดี แล้วก็มีผู้ต๋าม เป๋นก๋านประกาศหื้อฮู้ว่าในตี้สุดของก๋านแสวงหา คือก๋านตี้บ่ต้องมีเครื่องผูกพัน อันนั้นคือหาโอกาสนั่งสมาธิภาวนา ทำใจ๋หื้อหยุดนิ่ง เพราะตี้สุดของความสุข คือก๋านทำใจ๋มาหยุด มาปฏิบัติ เอาใจ๋ของเฮามาไว้ตี้ตั๋วเก่าเฮานี่ เมื่อคนตังหลายบ่ได้ศึกษาน้ำธรรมกำสอน บ่ได้ประพฤติปฏิบัติต๋ามแนวตางพระพุทธศาสนา ก็เลยบ่ฮู้ว่ามีวิธีใดตี้จะเข้าหาความสุข บางทีก็ไปหลงยึดอยู่กับรูปเสียงกลิ่นรสสัมผัส เอาใจ๋ไปยึดติดกับสิ่งภายนอกวนเวียนกั๋นอยู่หั้น ก็เลยบ่ได้ปบความสุขตี้แต๊ คนเฮาก็เลยดำเนินชีวิตด้วยความตี้บ่ฮู้มาตลอด วันนึ่งวันนึ่งก็เสียเวลากับก๋านจะทำมาหากิ๋น สนุกสนานเพลิดเพลินไปวันๆ นักปราชญ์บัณฑิตผู้ฮู้ ผู้มีปัญญา เมื่อเปิ้นพิจารณา เปิ้นก็จะฮู้ว่าสิ่งหมู่นั้นเป๋นเพียงความสุขชั่วคราว บ่ได้ยั่งยืนถาวร มันย้ายตี้บ่ได้ ย้ายต๋ำแหน่งบ่ได้ นะ เปิ้นก็จะมุ่งตี้จะประพฤติปฏิบัติหื้อตานเปื้อขจัดความโลภ สละความตระหนี่ออกจากใจ๋ หันมาฮักษาศีลเจริญภาวนา เปื้อจะกลั่นใจ๋ตั๋วเก่าหื้อบริสุทธิ์ จะเป๋นเหตุนำไปสู่ความสุขตี้แต๊ กำว่าหยุดนี่สำคัญ หยุดนิ่ง เวลาตี้ใจ๋ของเฮาหยุดนิ่ง แล้วเข้าไปสัมผัสกับกระแสความสุข เฮาก็จะซาบซึ้งกำในตางพุทธศาสนาตี้ว่า นัตถิสันติปรมังสุขัง แปลว่าความสุขอื่นยิ่งกว่าความสงบนิ่งบ่มี ถ้าเฮาจะเปรียบเทียบความสุขภายในตี้เฮาสุขใจ๋ กับความสุขภายนอกเอามาเปรียบเทียบกั๋นเนี่ย มันเทียบกั๋นบ่ได้เลย ท่านผู้ฟังญาติโยม ฉะนั้น ท่านตังหลายจงหาโอกาสหื้อกับตั๋วเก่าเหียเน่อ ในก๋านตี้จะแสวงหาความสุขภายใน เซาะหาตางประเสริฐของจีวิต โดยก๋านฝึกจิตฝึกใจ๋ กู้กับภารกิจก๋านงานตี้ทำอยู่ในปัจจุบันเนี่ย ก๋านงานก็ทำไป หน้าตี้ก็ทำไป บ่ขาดตกบกพร่อง เพราะบ่าเดี่ยวนี้คนเฮาส่วนใหญ่ยังบ่ฮู้ว่าเฮาเกิดมาเยียะหยัง อะหยังคือเป้าหมายตี้แต๊ของจีวิต เมื่อบ่ได้อาบน้ำฟังธรรม จีวิตก็จะต้องวนเวียนอยู่กับกระแสแห่งความตุ๊กข์ระทม เหมือนกับนาวาหรือว่าเฮือ ตี้หลงทิศหลงตางอยู่ก๋างมหาสมุทร แต่เมื่อได้อาบน้ำฟังธรรม ได้ประพฤติปฏิบัติ ก็เข้าใจ๋ความเป๋นจริงของจีวิต แล้วก็เซาะแสวงหาสาระตี้แต๊ เปื้อจะหื้อบรรลุเป้าหมายสูงสุด ก๋านตี้พระองค์ในตางพุทธศาสนาว่าก๋านได้อัตภาพเป๋นมนุษย์นั้นยาก เพราะว่าภาวะของความเป๋นมนุษย์เนี่ย ญาติโยม เป๋นสภาวะตี้เหมาะสมต่อก๋านสร้างบุญสร้างบารมีอย่างตี้สุด บ่ว่าจะทำความดีอย่างใด ก็สามารถทำได้เต๋มตี้ ก๋านได้อัตภาพของความเป๋นมนุษย์นี้ ก็จะต้องอาศัยก๋ำลังบุญก๋ำลังบารมีตี้เฮาสั่งสมมาดีในอดีตจาติ ส่วนก๋านอุบัติเกิดขึ้นของพระพุทธเจ้าแต่ละองค์นั้น เป๋นก๋านยากยิ่งกว่านั้นไปแถม เพราะกว่าตี้องค์พระสัมมาสัมพุทธเจ้าจะอุบัติเกิดขึ้นมา กว่าตี้พระองค์เปิ้นจะสั่งสมบุญบารมี จ๋นได้ตรัสรู้เป๋นอนุตตรสัมมาสัมโพธิญาณ ต้องใจ๊เวลายาวนาน อย่างน้อยก็ 20 อสงไขยป๋ายแสนมหากัป ต้องทุ่มเทชีวิต ทุ่มเทจิตใจ๋ในก๋านสร้างบารมี ความเถิงพร้อมโดยคณะสมัยอย่างเฮาต้านตังหลายอะ จั๊บลอ เกิดมาจั๊บเนี่ย คณะสมัยนี่จั๊บลอ เพราะบางทีเนี่ย ญาติโยม บางยุคบางสมัย ตี้เปิ้นฮ้องว่านึ่งพุทธันดรเนี่ยผ่านไปเนี่ย บางยุคบางสมัยนี่ ญาติโยม บ่มีพระพุทธเจ้าอุบัติเกิดขึ้นมาก็มีนะ บางทีก็เป๋นยุคตี้มนุษย์เฮานั้นบ่มีศีลบ่มีธรรม เปิ้นว่าเป๋นยุคมืด ยุคมืดก็คือสุญญกัป สุญญกัปก็คือกัปตี้ว่างเว้นจากน้ำธรรมกำสอน บ่มีพุทธศาสนาอุบัติเกิดขึ้น พระสัทธรรมก็บ่บังเกิดขึ้น บางยุคโจคดี มีพระปัจเจกพุทธเจ้ามาตรัสรู้ แต่เปิ้นก็ตรัสรู้เฉพาะต๋น บ่ได้ยินดีขวนขวายในก๋านตี้จะสั่งสอนผู้อื่นได้ฮู้ต๋าม ใผโจคดีมีโอกาสได้ถวายตานกับพระปัจเจกพุทธเจ้าเป๋นทักขิณียบุคคล ก็ถือว่าเป๋นบุญอันประเสริฐ แต่เฮาตังหลายเกิดมาในยุคสมัยตี้พุทธศาสนาเจริญรุ่งเรือง เอาไปเอามา บ่ได้ปะเปื้อน บ่ได้ปะญาติ ตี้จะมาแนะนำหื้อเฮาได้ฮู้คุณค่าของพุทธศาสนา หื้อเฮาได้ซาบซึ้งในคุณของพระรัตนตรัย ก็ทำหื้อเฮาต้านตังหลายพลาดโอกาสตี้จะทำความดี จวนไปวัด ไปเตื้อ จวนไปฟังธรรม โอ้ บ่ฟังเตื้อก้าหา จวนไปปฏิบัติซ้ำไปใหญ่เลย อันเนี้ยญาติโยมพลาดโอกาส สิ่งตี้จะมีจะเกิดขึ้นอยู่ตรงหน้า พลาดไปเสียแล้ว พลาดโอกาสตี้จะฟังธรรม ไหลวิทยุไหลไปไหลมา ปะใส่พระไหลหนี ปะใส่เพลงฟังอยู่นี่ นี่เหรอ อันนี้ก็แล้วแต่ใผแต่มัน บางทีเมื่อมีศรัทธาแล้ว ผ่อสังขารตั๋วเก่าบ่เอื้อไปเหียละ บางทีสังขารจั๊ดดี บ่มีศรัทธาเตื้อ บางทีสังขารก็ดี ศรัทธาก็มี เวลาบ่มีหาเหมาะ บางทีสังขารก็ดี เวลาก็มี ศรัทธาก็เกิด ปัจจัยบ่พร้อม นะ หลายสิ่งหลายอย่าง ท่านผู้ฟังญาติโยมตังหลาย นับว่าเป๋นความโจคดีของท่านผู้ฟังญาติโยมป้อออกแม่ออกตังหลาย ตี้หมู่เฮาตังหลายมีบุญเก่าตี้สั่งสมมาไว้ดีแล้ว เกิดมาได้ปะได้ปบ ได้ฮู้ได้หัน ได้ยินได้ฟัง เฮาได้หันต๋ามความเป๋นจริง มีสัมมาทิฏฐิ บางทีก็จั้งบ่น เออ จีวิตเฮาหยังมันตุ๊กข์มันยากลำบากแต๊เน่อ เฮามาเทียบคนอื่นเนี่ย ญาติโยม มากมายหลายเต้านักกว่าเฮาก่อน ญาติโยมตังหลาย เฮาขี่รถไปต๋ามท้องถนน นั่งรถแอร์เย็นฉ่ำ เฮามาจ่มตุ๊กข์จ่มยาก จ่มตุ๊กข์จ่มยาก แล้วเปิ้นนั่งข้างถนนหั้นลอ ขายครัวขายหยัง หาบซ้าหาบเปียดขึ้นล่องขึ้นล่องหั้นลอ ญาติโยมลองกึ๊ดผ่อลอ เออ ญาติโยมตังหลาย ความลำบากหมู่เนี้ย จะเป๋นต้นทุน หื้อเฮามีก๋ำลังใจ๋ เพราะความสุข ความสบาย หรือว่าบุญเนี่ย บ่ใจ้หามาง่ายดาย บ่ว่าจะเป๋นก๋านได้อัตภาพความเป๋นมนุษย์ ร่างก๋ายเหมาะสม ก๋านได้มาเกิดมาอยู่ในยุคสมัยตี้พุทธศาสนาเจริญรุ่งเรือง โดยเฉพาะบ้านเฮาเมืองเฮาเนี่ยสบาย ถือว่าดีตี้สุดอะ ล้านนาเฮาเจียงใหม่เฮานี่ วันพูกนี่เปิ้นจะมีก๋านสืบจะต๋าเมืองก่ะ เจียงใหม่ ใผใก้ตี้ไหนก็ไปฮ่วมตี้หั้นเน่อ ญาติโยม แจ่งต่างๆ นะ จุดก๋างก็ก๋างเวียงเนาะ แล้วก็ต๋ามแจ่งต๋ามประตู๋เมืองต่างๆ วันพูกเนี่ย เฮาตังหลายก็ได้ฮู้ได้หันวัฒนธรรมประเพณี ใค่ฟังธรรมก็มีวิทยุหื้อฟังเนาะ เป๋นยุคตี้แสงแห่งธรรมะสาดส่องไปลอ เถิงบ้านเถิงจอง ยังเฮามีโอกาสได้ฟังธรรม ความสุขต้นทุนต่ำ ถ่านสามก้อน ฟังได้ตึงเมื่อวันเมื่อคืนเนาะ เนี่ยได้มาก่อน ญาติโยม บางคนจะไปอยู่ตี้ไหนไก๋ๆ อะไรหา ลูกเต้าจะเอาไปอยู่ตี้อื่น โอ้ กั๋วบ่ได้ฟังตุ๊เจ้า จะไปหั้นไปนี่ โอ้ บ่ไป ไปตี้อื่นตี้ไก๋มา ขะใจ๋เฮ่งปิ๊กมา หื้อมันตันเวลา ได้เวลาตุ๊เจ้าจะออกแล้ว โอ้ ขะใจ๋ทำอันนั้นอันนี้หื้อแล้วเหียก่อน จะตั้งใจ๋ฟังธรรม เหมือนเฮานั่งกิ๋นข้าวน่ะ นั่งกิ๋นอิ่มๆ เนี่ย ฟังธรรมก็เหมือนกั๋นลอ ญาติโยมต้านตังหลายทุกท่านล้วนมีศรัทธาในพุทธศาสนา เฮาตังหลายมาผ่อก็จ้วยกั๋นบำรุงภิกษุสามเณร พระสงฆ์องค์เณรกุมข้าว โอ้ ใส่บาตรกั๋นบึดบึดบึดเหีย ตราบใดตี้ญาติโยมยังมีความศรัทธาใส่บาตรทำบุญ ถ้าเตียวไปบาตรเป่าหกหลก เตียวไปเต๋มไหนเต๋มไหน เป๋นฮู้เต้าใดเต้าดี ใผบ่ใส่บาตรอย่างอั้นนี่ ก็ก้อยว่า